އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ތިލަދުންމައްޗަށް. ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުމެން ކޮންމެ ވެރިކަމަކަށްވެސް، ކޮންމެ ފަރާތަކުން ވެސް އަންނަނީ މަސްވެރިންނަށް ވަރަށް ގިނަ ވައުދުތަކެއް ވެގެން. އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔަކީ މަސްވެރިންނަކީ ދިވެހިންގެ ލޭނާރޭ، މަސްވެރިންނަކީ ހީވާގި ބައެކޭ، އެބޭފުޅުންނަށް ރަނގަޅު ގޮތްތަކެއް ހައްދަވާ ދެއްވާނެ ކަމަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މިއަދު ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ، އަޅުގަނޑުމެން ހާއްސަކޮށް އެމްޑީޕީން މަސްވެރިންނަށްޓަކާ މި ކުރަން ބޭނުންވާ މަސައްކަތް، އެބޭފުޅުންނަށްޓަކާ ފުއްދަދޭން ބޭނުންވާ ވައުދުތައް ނުފުއްދިގެން މިއުޅެނީ. އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މަސްވެރިންނަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިފަ ވަނީ އިއްޒަތްތެރި ރައީސް، ރައީސް މުހައްމަދު ނަޝީދުގެ ޒައާމަތުގަ. އެއަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ބެޔަސް ނުބެޔަސް 10,000 ލިބޭނެ ވާހަކަ. އެހެން ނަމަވެސް، އެ 5 އަހަރު ނިމިގެން ދިޔައީ އެބޭފުޅުންނަށްޓަކާ އެއްވެސް މަސައްކަތްތަކެއް ނުކުރެވި. މިއަދު އަޅުގަނޑުމެން އަނެއްކާ އިޤްތިޞާދު ޑައިވާސިފައި ކުރަން ޖެހޭނެ ވާހަކަޔާ، މަސްވެރިން އެބަ ކުރިއަރުވަން ޖެހޭ ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑުމެންގެ މި މަޖިލީހުން އެޖެންޑާ 19އަކާ އެކީ އައިއްސަ 14/2019، އާދެ، ދިވެހިރާއްޖޭގަ އަލަށް މަސްވެރިކަމުގެ ގާނޫނެއް އެކުލަވާލާ މި މަޖިލީހުން 200 އެތައް އިސްލާހަކާ އެކީ އެ ގާނޫނު ފާސްކޮށް، އަޅުގަނޑުމެންގެ ސަރުކާރަށް ފޮނުވާ ރައީސުލްޖުމްހޫރިއްޔާ އެ ގާނޫނު ތަސްދީޤު ކުރައްވާ މިނިސްޓަރާ ވަނީ ހަވާލު ކުރައްވާފަ މީގެ އެތަކެއް ދުވަސްތަކެއް ކުރިން. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން މި ބަހުސް ކުރެވޭ ރިޕޯޓުން މި ފާހަގަ ވަނީ، ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ގާނޫނުން ހަދަންޖެހޭ ގަވާއިދުތައް އެ ގާނޫނުގެ 86 ވަނަ މާއްދާގަ ވާ އެއްގޮތަށް އެ ހެދިފަ ނުވާކަން. އަދި ހަމަ ވަރަށް ސާފުކޮށް މި އިނގޭ ވާހަކަޔަކީ މި ރިޕޯޓުން މިކަންތަކަށް އެ ކަމަނާއަށް އިހުމާލުވެވިފަ ވާކަން. އަދި އެކަމަށް އެއްވެސް އުޒުރެއްވެސް ދެއްކިފަ ނުވާކަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ އިއްޒަތްތެރި ރައީސް، އުތުރުގެ މަސްވެރިންގެ ވާހަކަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް ހދ. އަތޮޅުގަ މަސްވެރިކަން މިއަދު ދަށަށް ގޮސްފަ މިވަނީ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އަޅާ ނުލެވިގެން. މި ރިޕޯޓުގަ އެކްސްކްލޫސިވް ރައިޓްސްގެ ވާހަކަ އަދި މި ކަމަކީ އަޅުގަނޑުމެން މި މަޖިލީހުގަ އިއްޒަތްތެރި މިނިސްޓަރ އަޅުގަނޑުމެން ސީދާ ސުވާލު ކުރެވިފަ ވާހަކައެއް. ޖަވާބުގަ ދެއްވާފަ ވަނީ އޭރުގަ، ސީދާ ޖަވާބުގަ ދެއްވާފަ ވަނީ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާ ކަމަށް، އޭޖީ އޮފީހުގަ ލަފަޔަށް އެދިފަވާ ކަމަށް. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ކޮމިޓީގަ މެމްބަރުން ފާހަގަ ކުރައްވާފަ އެބަވޭ، މިނިސްޓްރީން ފާހަގަ ކުރެއްވި ކަމަށް އެކްސްކްލޫސިވް ރައިޓްސްގެ ވާހަކަ ނެތްކަމަށް. ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ ނުކުތާ. އަޅުގަނޑު ނިޒާމީ ނުކުތާއެއް މި ނެގީ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީން ލިބިގެންވާ ހައްގުތައް ރައްޔިތުންނަށް ހޯދަދިނުމުގަ ބަޔަކު ހުރަސްއަޅާތީ މިވަގުތު މަޖިލީހުގަ ވާހަކަ މިދައްކަމުންދާ، ވާހަކަ ދެއްކުން މަޑުކޮށްލާ މިކަމަށް ރައްޔިތުންނަށް އޮޅުން ފިލުވާދޭން އެބަޖެހޭ. ރައްޔިތުންނަށް މި ގެއްލުންތައް ލިބިގެން މިދަނީ ކިހިނެއްތޯ؟ އެހެންވީމަ ރިޔާސަތުން އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުންނަށް މިކަން ހާމަކޮށްދިނުމަށްޓަކާ މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ހުޅުވާދިނުން އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ކުޑަ މަޝްވަރާއަކަށް އަހާލާނަން އިދާރީ މޭޒުގަ އެބާވަތުގެ އެޖެންޑާ ބަދަލަކަށް ގަވާއިދު ތަންދެނީ ކޮންގޮތަކަށްތޯ؟ އިއްޒަތްތެރި މެމްބަރު، ބަހުސްގެ ތެރޭގަ ތިބޭފުޅުން އިންސާފު ކުރައްވަމުން ގެންދެވުން އެއީ ބުއްދިވެރި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. މިއަދުގެ ޖަލްސާ ނިންމާލަން އަޅުގަނޑު ގަސްތު ކުރަނީ 4:15ގަ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަހީމް އަބްދުލް. މާފު ކުރައްވާ، އަޅުގަނޑު، ކުޅުދުއްފުށީ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ށަވިޔަނި އަތޮޅު ކީކިމިނި މި އެކްސްކްލޫސިވް ރައިޓްސްގެ ދަށުން އަޅުގަނޑުމެން އުތުރުގެ މަސްވެރިން މަސް ވިއްކުމަށްޓަކާ ދީފަ އޮންނަތާ އެތަކެއް އަހަރެއް. މިނިސްޓަރ މިތަނުގަ މި މަޖިލީހުގަ އަޅުގަނޑުމެންނަށް ޖަވާބު ދެއްވަމުން އެކްސްކްލޫސިވް ރައިޓްސްގެ ވާހަކަ އޮތް ކަމަށް ދަންނަވާފަ، އަޅުގަނޑުމެން ކޮމިޓީ ރިޕޯޓުގަ އެބަ ފާހަގަވޭ އެ އެގްރިމެންޓްތަކުގަ އެކްސްކްލޫސިވް ރައިޓްސްގެ ވާހަކައެއް ނެތްކަމެއް. މިއަދު އަޅުގަނޑުމެން މި މަސްވެރިންގެ ވާހަކަ ދައްކާއިރުގަ ހަގީގަތުގަ އަޅުގަނޑު އެބަ ދެރަވޭ. އަޅުގަނޑުމެން ކުޅުދުއްފުށީގަ މިވަގުތު ހަމައެކަނި، މިވަގުތު މި ދަތި ހާލުގަ ވެސް އަށް މަހަށްފުރާ ދޯނި އެބަ ތިބި، 78 ފަރާތަކުން މަހަށް އެބަދޭ. އެހެންނަމަވެސް މި ފަރާތްތަކަށް މަސް ވިއްކޭނެ ގޮތެއް ނެތް. 20 ކުދި އުޅަނދު އެބަ ހުރި މަހަށް ފުރާ. ކޮންމެ ކުދި އުޅަނދަކުން ތިން ބޭފުޅުން އެބަ މަހަށްދޭ. ގާތްގަނޑަކަށް 60 އާއިލާ އެބަ މިކަމުގަ ޝާމިލުވޭ. އެހެންނަމަވެސް މި ބޭފުޅުންނަކަށް އެއްވެސް ގޮތެއް ނެތް މިކަމުގަ ކުރިއަށް ދެވޭނެ. އަދި އަޅުގަނޑުމެން މި ސަރުކާރުގަ މިހާ ހިސާބަށް އައިއިރުގަ މަސްވެރިންނަށްޓަކާ އަޅުގަނޑުމެން މި މަޖިލީހުން ފާސްކުރި ގާނޫނުގެ ދަށުން އެބޭފުޅުންނަށް އެއްވެސް ކަމެއް ކުރެވިފަ ނުވާކަން އަޅުގަނޑު ހިތާމަޔާއެކީ ފާހަގަކުރަން. އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެން ވެރިކަމަށް އަންނަ އިރުގަ މި ދައްކާ ވާހަކަތައް ތަންފީޒު ކުރެވޭނެ މިނިސްޓަރުން އެބަ ތިބެން ޖެހޭ. އަޅުގަނޑުމެން އެޖެންޑާ 19ގެ ދަށުން މަސްވެރިންނަށް ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން ރަނގަޅު ގާނޫނެއް އެކުލަވާލެވުނު ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، ސަރުކާރަށް އަންނަ އިރުގަ އެ ވާ ވައުދުތައް ނުފުއްދޭނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަންގާ އެންގުންތައް ތަންފީޒު ނުކުރެވޭނެ. އަދި މި ރައްޔިތުންގެ މަޖިލީހުން ދިވެހި ރައްޔިތުންނަށްޓަކާ ހަދާ ގާނޫނުތައް ތަންފީޒު ނުކުރެވޭނެ މިނިސްޓަރެއް އަޅުގަނޑު ބޭނުން ނުވާ ވާހަކަ ދަންނަވާލަމުން ވަކިވެލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.